是一位钱塘商人，花轿一到，即刻便要带走了。哎呀，秀才，你怎么了，秀才？秀才，你怎么了，秀才？秀才，你怎么了？梨花，梨花，梨花！秀才，秀才，你不能去，不能去呀，秀才，不能去。 我与梨花三载相恋，情深似海，你是知道的，知道的哟。求你救救梨花，救救梨花！ 你先回去吧，想想办法啊，先回去吧，想想办法，想想办法。 大嫂，大嫂， 秀才，你到青城里去等着，这里我想办法。 在吗？ 快走！哎呀，不好了，快来人呐！什么事啊？ 新娘子逃走了。 啊，新娘子逃了？哎，我是说新娘子不好下轿的嘛，往哪里跑的？ 往那边，哦，不不不，往那边，往那边逃走了呀。 快点，快点！新娘子，快回来！ 快把新郎官去叫回来！ 新郎官，新郎官！ 苍天保佑，愿他俩平安无事，愿这高兴啊！快走，快走呀！ 梨花，哎呀，梨花，相公，梨花。这里来了，我们快走吧。 啊，哎呦， 山前行到山后，连个鬼影子都没有。 哎，秦郎官，快来！ 新娘子呢？啊？哎，你怎么会让她跑了呢你？ 咦，新郎官，常言道四只脚好赶，两只脚难赶。新娘子要下轿方便，怎能阻拦？她一去不回，我有啥办法？ 你， 没有办法。 你，贾谊啊，哎呀，贾谊在此，人一定就藏在那附近。哦，大家快搜搜，快搜搜啊！ 啊，慢，这山前山后，河东河西，全都搜遍了，何必再去白花力气？ 哎，话可不能这么说。新娘子找不回来，新郎官的婚事泡汤，大家喜酒吃不成了。要想吃喜酒，大家快去寻，快去寻啊！ 哎哎哎， 只怕找得回她的人，拉不回她的心啊。我与她前世无缘，今世无情，这门婚事办不成了。弟弟，来。 相公。 过来。 相公，买个报纸。 先来一个，品尝，品尝。 好嘞。那。 哦，谢你。 哎，哎，哎，慢！相公，还差一文钱。 哦，小弟弟，能否欠一欠啊？ 小本生意，概不赊欠，还我。 哎，难道我堂堂秀才，哎，还会赖你一分钱不成？你可是认识我的呀？啊？ 我只认铜钱，不认人。 哎，哎，小弟弟，哎，这样吧，我教你读书好不好？教你读书，抵过这一文钱，你看怎么样？ 不好，相公，你读了那么多书，不是照样饿肚皮？读书有啥用？我才不读嘞。哎，相公啊，我看你介罪过。哎，这样吧，我来收你做徒弟，你去跟我卖报纸，帮你赚钱。相公，走。 你给我走，给我走！ 这，哎，相公，相公， 岂有此理！ 哎，介凶做啥嘛？ 天哪！ 秀才，秀才，这一大清早的，你还弄包包想做什么？ 啊，我在读书，我在读书啊。 你欠我的房钱啥辰光付？ 啊，我家娘子正在想办法。 她在想办法？ 是啊。 那么你呢？你在做什么？ 我在读书，哎，我在读书啊。 读书，读书，我看你呀，真是越读越书。 哎，大姐。大姐，你。 我什么？我什么？你呀，真是个书呆子。 世道荒唐，人心变，开口闭口钱钱钱，皇后自动点菜名，点子笔作拖延。想当初我锦衣玉食心孤傲，鄙薄名利不求官，到如今遭人白眼，受人欺，我悔在心头，口难言。 相公，相公，你怎么了？ 啊，没什么，没什么，没什么。啊，娘子，你西藏回来了？来来来来，我来，哎，我来。 哎，我来。 哎呀，还是我来吧。哎，来来来来，娘子，还是我来吧。哎，你去歇歇吧，啊。 那我去拿早餐来。 哎。哎，娘子，怎么了？ 没有什么。你看，你看，真是越帮越忙。来，快趁热吃吧。 娘子，哎，这我会的。 快去吧。 娘子， 快去吧。啊。啊，相公，米面早吃完了，今天又是菜粥，委屈你了。 不，不，不，娘子，我不饿。 相公。 不过娘子，我饱了。 相公。 哎，娘子，我真的饱了。娘子，我要读书去了，读书要紧。圣人曰：这书中自有黄金屋，这书中自有千钟粟。 哎呀，相公，你再吃一点吧，你要饿坏的呀。啊。 喏，喏，喏，千钟粟。 相公，相公。相公他自幼锦衣玉食，这菜汤薄粥，叫他怎么吃得下去？ 小娘子，你怎么了？ 没有什么。 没有什么？啊，怎么他？啊，我去叫秀才出来啊！ 不要去叫他，免得他为我担忧。 哎呀，你呀，哎。我这里有3两银子，我店里忙跑不开，你自己拿去买点补药，好好调养调养。 我欠你的房钱还未付清呢。 房钱归房钱，这3两银子，就算你帮我挑水做茶的工钱，快拿着。 我不要。 哎呀，拿着。你呀，不是我说你，你什么都向着他，要是你也病倒了，那可怎么办呢？你呀， 哎，大姐。 哎呀，你快放着，这里有我，你快去买药吧，啊。 大姐，这， 哎呀，你不用多说了，你快去吧，啊。 大姐她真是个好人。相公，相公！ 娘子。 相公，我这里3两银子，你拿去买些爱吃的，喏。 银子？银子？哎呀，娘子，这银子你是从哪里来的？啊？ 啊，是我的私房银子。 啊，想不到娘子藏有私房银子。唉，想当初，我家有的是银子，我若贷他个千两百两出来，哎，何至今日受苦呢？ 相公，你快去吧。 娘子，还是娘子你拿着去买些吃的吧，啊。 哎呀，相公，你快拿着，早去早回啊。 哎，娘子，娘子，还是娘子你拿着吧。 哎呀，你快去呀。 银子啊，银子，你这该死的银子！ 姐姐，姐姐在家吗？ 哎呀，弟弟，哎，姐姐。你来了。哎。哎呀，弟弟，来，快坐。哎。哎呀，弟弟，路上辛苦了。 哦，还好。啊。 来，喝茶。 哦。 哎呀，哎呀，弟弟，几日不见，你瘦得多了。 要赚铜钿，总要辛苦的嘛。 你不要瞒我了，我知道，你是为了那件婚事心里难过。哎，弟弟，那个逃走的新娘子可有下落？ 东隐西招，3月已过，影踪全无。 难道就这样罢了不成？ 不罢了，又怎么办？哦，就当我生了场病，辞掉笔生意吧。 弟弟。你27岁，你单身，两位娶妻两离婚。经商期间结扎心，不慕暴利心为本，赢得春风又下雨，3年定交桃花 源。3年 30而立不为晚，才气发家趁年轻，缘分可遇不可求，功德圆满自然成。 弟弟，你呀。 姐姐。 哎，都是那个害人的新娘子，有朝一日让我碰到，我一定对她不客气。 大姐，水开了。 哎呀，快放下！哎呀，快放下！你身体不好，还来帮什么忙呢？哦，喏，这是我弟弟。 大哥，万福。 哦，还礼，还礼。 姐姐，他是？哦，是个穷客人，小夫妻俩已经住了数月了，说是家乡遭灾，投亲未遇，穷得连房租都付不起。哎，真可怜呀。 大姐。 啊，什么事？ 我想托你件事。 你说吧。 你看这几幅绣帕，不知能否换几文小钱？ 哎呀，这是你绣的？巧极了，我弟弟就是做绣品生意的。弟弟，喏，你看。 妙。妙。这个穷酸跑进店堂，横冲阔浪，一口气吃了一桌子山珍海味，竟敢赖账不付，拿钱来！ 我3两银子已全部给你，如今我身无分文。 没有钱，剥你的皮，抽你的筋，就上。 王老板，求求你，高抬贵手，饶了我相公吧。 哎呀呀呀呀！一朵鲜花插在牛粪上，可惜了。既然小娘子开口求情，这钱嘛我就不要了。起来，起来吧，啊！不过，你得跟我走。 跟你走？ 到我酒店陪酒接客做生意。 你不要欺人太甚，一人做事一人当，不要为难我娘子。 哟哟哟哟哟哟，嘴巴又硬起来了！你拿不出银子，我就要你的娘子。站住！慢！王老板，你讨债归讨债，怎么抢起他的娘子来了？钱老板，你做生意要赚钱，可我做生意也要赚钱，请你闲事少管。今天我是有钱要钱，无钱带人。 娘子，大哥， 欠你多少银子？ 30两，少一钱都不行。 30两？ 好，你放了他，银子我来付，你来付。他是你什么人啊？什么人也不是，拿去。 啊，什么人都不是。 钱老板，今天我给你面子，把这颗摇钱树让给你。不过我有话在先，日后你要是靠它发了大财，财产可要分我一半啊！走。 啊，王老板，慢走啊！王老板，走好。多谢大哥救命之恩。 谢倒不用谢，不过话要说清楚，我的银子不是白送给你的，有借有还，再借不难。 我两手空空，身无分文，拿什么来还给你呀？ 这好办，你两手空空，可你娘子的一双手却是聚宝盆。我想请她到我店里帮工还债。 啊，原来他也是居心不良。娘子，你不能去。我不让她去。 哦，你不让她去，我也不强人所难。小二拿笔砚来，那你就给我写张欠银字据。 啊，好，好，我写，我写。啊，给你。 哟，龙飞凤舞，一手好字。哎，你有此本领，何不到城里去摆个地摊，替人代写书信，卖对联写招牌，生意一定兴隆。 啊，你叫我到长街摆摊卖字？你！ 怕丢面子是不是？怕饿肚子就得赚银子，赚银子就顾不得面子。其实靠本事赚钱，哎，是不倒霉的。 现在过来！大姐，你知不知道，那王老板是个有名的恶棍，敲诈勒索、杀人放火，样样都来。你为啥偏偏要到他的客店去吃啥个短命的老酒？也是错也，悔也。错也悔也。我来问你，你吃老酒的银子从哪里来的？啊，是娘子。是娘子的私房银子。私房银子？对呀。对牛骨头闹事。这是我给他买药的。他为你杀鸭草了，吃没吃好，穿没穿好。骂我吧，你打我吧。 相公，相公。我明白了，有钱走遍天涯，无钱寸步难行。我要去摆摊，我要去卖字。娘子，你去给我准备准备吧，啊。 去吧， 去吧。我还读什么书？我还读什么书啊？对，我要去赚钱，我要给娘子买药、买衣衫、买许多许多好吃的，我还要给娘子买许多许多。 小心，你喝得太多了。本小姐乃是天生的美女，一口气能喝下半个西湖。小姐，你不要再喝了。小姐，小姐，奴婢知道小姐心中有喜，借酒浇愁，你何必如此折磨自己？一个小小的囊云轩，又算得了什么？是啊，一个小小的囊云轩，又算得了什么？只是我实在是咽不下这口气。小姐，小姐，哎呀，慌慌张张做什么？小姐，马相公找到了。你说什么？速去传见，请到清君府来。是。慢。先不许让他认出你来。先生，这是我家小姐。 啊，参见小姐。 罢了，请先生坐下说话。 是。 先生，请坐。 是。 乐玉，乐玉，闭园伺候。是。 请问小姐要写些什么？敬请吩咐。千金买一字？啊，不知小姐要写一个什么字？ 一个悔字。 一个悔字。 常挂堂前，桃叶新芳。 桃门就是姜桂堂。小姐还有何吩咐？小生洗耳恭听。 孟相公，想当初龙船相迎你不来，如今却是长街美食一呼就来。此时此刻，此情此景， 你取笑吧。 啊，不不不，我是为你可怜惋惜。多蒙小姐教训，人各有志，谁想看轻，就让他看轻吧。告辞。 站住！孟相公，不要以为我是在求你，我是在救你。 救我？ 你身为生阴之徒，父业不孝，违命抗婚，得人之妻，苟合私奔，理不能容，世人痛恨。只要我愿意，向钱塘县打个招呼，立即叫你革去秀才功名，游街示众。哼，看你还有何脸面在这世上为人？我再问你，你真的爱那山村女子吗？ 这还用问吗？ 不，你这不是爱她，你是在害她。 什么？我在害她？ 自从你带她私奔，你给她带来过什么快乐，什么幸福？你给她带来的是贫穷、屈辱、眼泪和痛苦。一个女子能有几个18岁？难道你还想害她一辈子不成吗？ 这个， 你呀，天堂有路你偏不走，盲人瞎马必过肩。我问你，自有今后怎长久？我问你，夫人青春谁不曾？你若真心爱梨花，早就该开龙放鸟归山林。看走不走呀？ 走，走，走，走。 你莫听他，你那不知趣的女子伤不起，等他我心思难追到山城。 你何必再去害他呀？ 这可都是你逼着我不得不如此的。 什么？是我逼你的？ 你若肯悬崖勒马，浪子回头，不是什么事都没有了吗？你呀，只要你荒唐之事从此了，我一定打扫尘世千少人。先付我人的银子。 府中万物俱备，要他何用？ 可怜他身无分文，如何度日？ 那就借他100两。 500两。 200两吧。 300两，少一两我即刻便走。 好，好，好，300两是300两。冷云，冷云，事后相公，后厅赴宴。小娘子，外面风大，你还是去歇歇吧。 我再等一等。 唉，你总是这样守着盼着，我看他今晚又回不来了，你还是去歇歇吧啊。 我心中焦急，睡不着呀。 哎呀，你看，你看，风一吹，你的病又犯了，是不是？快去歇歇吧。 大姐，你说他会不会出什么事呀？ 你呀，真是猝不及防，要自发愁。他又不是3岁孩子，还怕他找不回来吗？ 可我总是放心不下啊。 好吧，好吧，我替你到村口茶馆去打听打听，那里人来人往的，说不定啊，有人在这里见过他呢。 那我与大姐同去。 哎呀，不必了，你还是去歇着吧，啊，快去吧。 大姐， 去吧。哎呀，去吧，去吧，啊。梨花，梨花。 相公回来了。 回来了。 相公。 哎。 相公来，快坐下。哦。坐下。 哎。 我给你打洗脸水。 我洗过了。 饭菜都凉了，我给你去热一下。 不，不，我已吃过了，留着你自己吃吧。 钱大哥买下我的手帕，付了银子，你看，我给你做了一件新衣裳，也不知道合身不合身。来，快来试一试。 啊，好。好。啊，梨花，这些天来，你身体好些了吗？ 见到相公，病自然好了。 好，好，啊，来来来，梨花，你快坐下，哎，快坐下。 相公，你坐。 啊，梨花，你也坐。 哎。 坐。梨花，从今之后，你要好好保重身体。 相公，你怎么了？ 啊，这布匹是我特地为你买的。 我的病已经好了，何必再破费呢？ 还有这包银子，拿着，拿着。 相公卖字赚了这许多钱。相公真不愧是春江才子呀。 梨花。 啊？ 我孟云天实在是无能啊。 相公何出此言？ 千错万错，都是我的过错。我不该连累娘子，流落异乡，吃苦受难。 只要能与相公在一起，再苦再难，我都心甘情愿。相公，来。 啊，梨花，为了你我来日幸福，我想与你暂作小别。 怎么，相公要到哪里去？ 我想再出去卖字画，赚笔大钱回来。 既然如此，那我与相公同往，一路之上也好有个照应。 不，啊，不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 。梨花，你身体有病，还是安心在家吧。啊？ 那相公此去，何时能回？ 最多也不过是3年5载。 3年5载？相公，你有什么事？ 没。 瞒着我吧。 真的没什么，没什么。 相公啊，相公，梨花把一颗女儿之心都交给了你，你可要对我说真话啊。 梨花，我孟云天可是好人吗？ 相公是好人，是我最亲近的好人。 梨花，我…… 相公，你怎么了？ 我， 相公，你， 我对不起你。 相公，你这是做什么？快起来吧。 好吧，与你说实了，天底下没有不散的宴席。我已与冷艳小姐重归于好，今晚特来向你道别，立即回府。梨花，梨花，梨花，梨花。 这是真的吗？ 是真的。 相公，相公！叫一声相公啊！你太狠心。你不能，不能抛下我，苦命人。叫我无依无靠，举目无亲。流落异乡孤苦伶仃，花落秋蝉不惊不怕。哦，珍重。珍重。梨花，梨花，你珍重，我冒雨天今生今世，只爱你梨花一人。总有一天，花会再红，月会再圆。不，梨花，你若不信，我可对天发誓。 相公，我只要你留下来。 梨花，你要为我想想啊。 可你也要为我想想。你叫我半路放弃。 不不不不不， 你叫我怎么活下去？ 啊，梨花，这你放心，我会偷偷接济你银子的。啊， 我不要你的银子，不要你的银子！啊，梨花，我要病里去，病里去。 梨花，你不能去，不能去。 你就是那个梨花吧？哼，我还当什么天仙美女呢？ 你是谁？ 我是堂堂正正的孟夫人。 不，不，我与相公素来相知，情深似海，以明月为媒，青山作证，结为夫妻，今日此刻， 他本来就是我的，是你不顾廉耻勾引了他。 不，是你趁人之危，用金钱收买了他。你若将他带走，你就先杀了我。 不要杀了， 你杀了我。 不要杀了你。 算了算了，我看你也是个可怜的女子，我何必与你这山村女子计较呢？孟浪，300两银子已经付清，你们俩这笔孽债也该了了。时候不早，该回去了。 相公，梨花。 保重。个江边停靠，一个女子站在江边，莫非她要投河自尽？哎，你等一等！哎，你等一等！哎，你，哎， 你不要拦我！你不要拦我！你不要拦我！你 啊，小娘子，是你呀！哦，不要哭，不要哭。 大哥，你不要来救我，我活不下去了。 哦，不要哭，不要哭，到底出了什么事？有话慢慢讲嘛。 相公他， 相公他怎么了？ 他背信弃义，到钱塘衙门招亲去了。 什么？哎，叫他卖字画，他倒把自己都卖掉了。哎，都怪我这个馊主意出得不好。 我一片痴情，一腔希望，就换来他三百两，300两银子。我活在这世上，还有什么意思啊？ 哦，怎么没有意思？做人又不是为别人做的，他走他的独木桥，你走你的阳关道嘛。哎，小娘子，我给你打个比方，人的生命好比做生意的本钱，只要本钱在，总有翻身的日子。哎，你要是往这河里扑通个一跳，本钿泡汤，那可真的完啦。哎，小娘子，你真的要死？ 真的要死。 一定不想活了？ 活不下去了。 哦，你要死，别人有啥办法，同我有啥搭嘎？我不拦你了，你去死，你去死。哎，慢，等我走远一点，你再跳下去，省得别人说我见死不救。 好心的大哥，来世再见了。 啊？哎，你，哎呀，你， 我要去死，我要去死！ 小娘子，小娘子，只愿你相公父亲开告示将你去，这样的事儿古来有，你看那苗头你也可要是。痴心女子一哭二就三上吊，自暴自弃人啊看的。世上做人不容易，有人一生无风雨。我不说别人，说自己也曾被人来抛弃。别人弃我，我不是弃，问心无愧，照样活得忙忙碌碌，欢欢喜喜，有样滋味。倘若是像你一样想不开，我早就疯疯癫癫，不死也要出人命。 小娘子， 快！是啊，从今以后，我们的家就是你的家呀。 大哥，大姐，小娘子。 姑娘们，唱得好，唱得妙啊！ 大哥来了，姐妹们，你们歇歇去吧。大哥，你找我什么事啊？ 小妹，这是上月账目。 钱老板，过来。 王老板，你怎么又来了？ 我来问你，你欠我的钱到底结不结？ 我早已说过，你摆个铜板的休想，你跟我出去。 啊，你！ 王老板，我们欠你什么钱啊？ 咦，小娘子真是贵人多忘事啊！3年前，我把你这颗摇钱树让给了她，我们有约在先，日后要是靠你发了大财，财产要分我一半，我几次上门讨债，她竟敢赖账不付。 你这是存心敲诈！ 你！ 王老板，今非昔比，你可不要犯错老王哩呀。 哟，真是财大气粗，一搭一档。哼，我再问你们一遍，这钱到底结不结？ 不结。 好，这话是你说的，你可不要后悔。 你敢怎么样？ 我敢怎么样？我什么都不敢，你们就等着看吧。去！ 你， 呸！这种无赖小人，你犯不着与他生气。大哥，你找我什么事啊？ 哦，小妹，我们又赚进了100两，还一天做活各得50两，你看。 大哥，我早就说过了，一家人不计两本账，这钱我不要。 要的，要的，亲兄弟明算账，是你得的，一分一厘也不好少你的。 大哥，大哥。也能猜几分。我与他同成全送，只怕我草鸡难配金凤凰。今日里头上纹路试一试，且与他半说半笑半商量。小妹， 大哥。 看绣房生意兴隆通三江，全靠你一花引来百花香。并有一事且在场，谁知这衣裳分离，我独立难唱绣花房。 大哥放心，我不离开就是了。 总有一天，你要嫁出去的嘛。 那我不嫁出去就是了嘛。 你怎能不嫁呢？ 莫非大哥想娶新嫂嫂，要赶我出去吗？ 哎，不，哦，不，我是说男大当婚，女大当嫁。 大哥，你， 小妹。 大姐。 小妹，什么事这么高兴啊？大哥他呀！弟弟他这只能够做生意，30岁老凤还在天上飞，看起来他是有才有貌难娶妻，皇帝不见我太接济。弟弟， 姐姐。 前程有个老姑娘，五大三粗有力气，今日里定亲下聘送佳音。 哎，姐姐，这小妹。 这门亲事， 这门亲事我不愿意。 那好啊，你现在马上给我讨个现成的老婆回来。 这，哎，姐姐，哎，姐姐，哎，小妹，这是怎么办呢？ 你说怎么办吧？ 不管怎么说，今生今世我是非你。 非他怎样？哎呀，弟弟，你快说呀！那，快去呀！ 啊，我说，我说，小妹，这件嫁衣，不知你合不合身？啊，姐姐， 小妹，你不要穿，那我拿走了啊，我走了啊。 哎，大姐。 谁说我不要嘞？ 哎呀，你早就该穿嘛！其实你们的心意，我早就知道了。 大姐， 你，小妹啊，说起这件新嫁衣，还真有一本戏文好唱。 哎，姐姐，这种陈年老账，你就不要说了。 哎呀，去去去。小妹啊，我弟弟也曾定过两次亲，那第一位定亲没来得及送出去，那第二位定亲的那个花香女子啊，谁知道带到半路上逃走了。 大姐，你说什么？ 带到半路上逃走了，这丢下了这套新嫁衣。哎，小妹，你看，我还是崭崭新的呢。喏，你看。 姐姐， 哎呀，你呀， 不要说。 啊，这件嫁衣， 小妹，这件嫁衣怎么了？讲嘛。 小妹，你这是怎么了？ 这件家什，就是我当年丢下的。 啊？怎么？原来就是你？ 你就是那个逃走的新娘子？你，哎呀！ 请大哥、大姐多多保重。 小妹，你到哪里去？这里本来就是你的家呀。 是啊，这里本来就是你的家呀。好了，好了，过去的事就让它过去吧。 小妹啊，你这一逃走，害我弟弟也多做了3年光棍。 姐姐。 以后只要你俩夫妻恩爱，我也就放心了。姑娘们，与我布置新房，拜堂成亲。 小妹，这家里当年穿他是缺衣，今日里失而复得为喜。取衣化作金丝方，与大哥蓝天白云一飞。 出了什么事啊？绣坊着火了！ 哦，梨花，你去挖点野菜，我去捡点米，吃饱肚子，从头开始。 哎。但眼前一片废墟，梨花，你受苦了。哎，这不是钱大哥吗？ 哦，是你呀。你怎么会到这里来了？ 闻说你家遭了回落之灾，特来探望。 家破财尽，住了凉亭，有啥望头？ 是啊，沧海桑田，人生难料啊。不知我家娘子可好？ 你的娘子是谁呀？ 啊，不不不，我是说梨花，她好吗？ 梨花是梨花，娘子是娘子，名分不可叫错。喏，她在那边挖野菜。 钱大哥，想当初我穷途落魄，受那奸商敲诈，是你解囊相助，知恩图报，乃君子之德。大哥，我想助你重建家园。 重建家园？ 我将奉送白银3万两。 白银3万两？ 不过有个小小的条件。 什么条件？ 请你把梨花还给我。哎，大哥， 当初你抛弃了她，害得她差一点走上了绝路，如今你又来买她，你把她当作什么人？把我又当作什么人？ 大哥，当初我是迫于无奈，如今我有了钱，我要弥补我的过错。今日我是特地特来接梨花回府，你看。 我钱有良再苦再穷，也不会出卖自己的亲人。这笔生意不好做，你还是走吧。 大哥，你不要以为我是在求你，我是在救你。 不，我不用你救，我们会自己救自己。梨花绝不跟你回府。我爱她，我爱她。 不，你这不是爱她，你是害她。 我害她？ 如今你落到这步田地，梨花若是再跟着你，以后的日子怎么过啊？ 这…… 你两手空空，身无分文，你能给她带来什么幸福，什么欢乐？你自己吃苦受难，难道叫梨花也陪着你一辈子吃苦受难吗？大哥，做人不能光为自己打算，也要替别人想一想啊。 一番话又是离间刺我心。福难成婚，恶人终归家遭灾，我身心交瘁留伤痕，他是腰缠万贯索求情，五彩龙舟来相迎，我是两手空空，是两鬓好比那泥菩萨过难保自身。更何况他们年少初恋是原配，我却是半路夫妻，地下成亲。我若执意不放行，误人青春心无良人。我有心放他离我去，怎奈是钢刀断情难断情。 大哥，此事可谓一举两得，三方有利。你若放他一条生路，利人利己，功德无量啊！大哥，你就成全我们吧。啊？ 不。 大哥，大哥，大哥。 走开。好吧，为了不让梨花跟我受苦，答应。 好，好， 不过，你要与他商量商量。 哎。 他若同意，我绝不阻拦。不过有话在先，你要是下次再抛弃他，我绝不饶你。 梨花。孟老爷，什么风把你吹到这里来了？不，不，不，梨花，我是来赔罪赎金的呀。我听不懂你的话。啊，梨花，梨花，梨花！啊，梨花，你来看，江边停着一条披金挂彩的龙船，我是特来接你回府的。接我回府？是啊，我要与你破镜重圆。破镜重圆？哼，镜已破，心已碎，还圆得了吗？不，梨花，梨花。梨花，你可记得我曾说过，我孟云天今生今世只爱你梨花一人，总有一天花会再红，月会再圆。不用再说了。覆水难收，为时已晚。梨花！我绝不抛下钱大哥一人受苦。你走吧。好，梨花，钱大哥我是不会让他吃亏的。刚才我俩已经谈妥，我愿出白银3万两。白银3万两？哼，好大的价钱！那么，他又怎说？一个商人在3万两银票面前，他还能怎么说？不，我要当面问个明白。啊，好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 。钱大哥，钱大哥。钱大哥，梨花她不相信你我刚才谈吐之事，你就当着她的面说句话吧。梨花，既然孟相公已经回心转意，你就看着办吧。 此话当真？ 真的。哦，梨花，水往低处流，人往高处走，我不留你了。 好，钱大哥，这3万两银票，请收下。哦，好，好，梨花，我去吩咐家人，即刻备船回府。这就好了，这就好了。 梨花，你稍待，我去去就来。 300两，3万两，3万两。难道这金钱不能买灵魂？ 哼。你要走了，这只包裹里面东西是你的，请你带走。梨花！这壶酒是刚从废墟堆中找出来的喜酒，你要走了，我敬你一杯。 好吧，梨花平日滴酒不沾，今天就与你干上几杯。 哎。梨花。 一醉方休。 一醉方休。来。 钱老板，我想问你一句话。 十句八句，你只管问吧。 当年我投河自尽，你为何要救我啊？ 见死不救，非君子也。 君子？你也是个君子？ 马马虎虎，算是个小小的君子。 不。 不过，是个倒霉的君子。 不，你不是个君子，你是个人贩子。 啊？我是人贩子？ 当年你救了我，又养了我3年，今天有人出高价，你才向我卖了，不是人贩子是什么？你在三万两银子迷住了眼睛，买走了灵魂。 什么？什么？我被3万两银子买走了灵魂？你打开包裹，睁大眼睛，好好看看你。 银票？大哥。 什么大哥小哥？你们以为我是商人？商人就只认得钱吗？啊，是的，我爱钱，我要赚钱。可是父母从小教我君子爱财，取之有道。该我得的，一分一厘我都要，不该我的金山银山我不贪。我为了不连累你跟我受苦，你却说我是人贩子啊！不，我也是有情有义、有心有肝的人呐。我的心在流血，你看见了吗？你看见了吗？你？ 大哥。滚！你们统统的给我滚！ 我的好郎君。